เป็นความคิดเห็นและแสดงออกถึงอีกหนึ่งแนวทางนะครับ สำหรับหมู่บ้านใดที่อยากต้องการจัดการจัดงาน ที่อยากมีมหรสพไปสมโภช สิเป็นหมอลำคณะใดก็แล้วแต่ หมอลำคณะดังๆ ในเมืองไทยเฮาเนี่ยนะครับ ก็มีหลากหลายคณะให้ท่านได้เลือก ให้ท่านได้ชมกัน แล้วแต่พี่น้องมักคณะใด เบิ่งแล้วก็ ทุกมื้อนี้นะครับ เพิ่นก็มีการปรับปรุงทุกสิ่งทุกอย่างนะครับ บทบาทการแสดง ฉากเสียง แสงสีนี่ โอ้ เบิ่งทุกคณะแล้วก็ค่อนข้างที่เป็นตาเบิ่งละนะครับ ราคาก็ลดหลั่นกันไปเล็กๆ น้อยๆ แต่ก็บ่ได้เกินกันหลายพอปานใดนะครับ แต่ว่าทีเนี้ย ไอ้สิ่งที่ผมอยากเว้าอยากคุยกับพี่กับน้อง พี่ๆ น้องๆ เฮาเนี่ย ที่เป็นผู้นำหมู่บ้าน ผู้นำชุมชน บ่ว่าสิเป็นพระครูบาอาจารย์ที่เป็นเจ้าอาวาส สิจัดงานในวัดจักเทื่อหนึ่งล่ะ บ่ว่าสิเป็นงานฉลองโบสถ์ ฉลองศาลา ฉลองใบตราตั้ง หรืองานอิหยังก็แล้วแต่นะครับ บางคนก็สิเฮ็ดงานบรรจุอัฐิของพ่อของแม่ผู้มีบุพการี บ่ว่าสิเป็นพี่น้อง บางคนก็สิเฮ็ดผ้าป่า มาสร้างนั่นสร้างนี่ บ่ว่าสิเป็นทางโรงเรียน บ่ว่าสิเป็นทางอิหยังก็แล้วแต่นะครับ หลากหลายกับการเฮ็ดบุญเฮ็ดทานเฮ็ดกุศล ที่พี่น้องชาวไทยเฮาได้เฮ็ดได้นี่กัน หรือแม้กระทั่งสิจัดงานสวนสนุกเพื่อเป็นการหารายได้สร้างนั่นสร้างนี่ในวัดวาอารามนะครับ หมอลำก็เป็นอีกศิลปินอย่างหนึ่งนะครับ ที่พี่น้องชาวภาคอีสานแล้วก็พี่น้องทั่วไทยตอนนี้กำลังฮิตพอสมควร หลังจากที่จบโควิดมานี่นะครับ ก็ถือว่า 2-3 ปีมานี่ก็ค่อนข้างสิ หมอลำก็ค่อนข้างสิรับความนิยมจากพี่จากน้องหลาย ทุกๆ หม่องทุกๆ บ่อนนะครับ สิ่งที่ผมอยากเว้าเพื่อเป็นแนวทางนะครับ ในมื้อนี้ก็เกี่ยวกับเรื่องการ ถ้าหากว่าเฮาเนี่ยอยากมีการจัดงาน เอาสมมุติเนาะ สมมุติว่าสิเป็นงานวัดล่ะ งานฉลองใบตราตั้งพระครูบาอาจารย์ที่เป็นเจ้าอาวาสน่ะ เฮ้ย เฮาสิเฮ็ดจั่งใด ฉลองเนี่ย ฉลองใบตราตั้งเนี่ย ตราตั้งพัดยศอิหยังต่างๆ เนี่ยนะครับ การจัดงานก็คงสิธรรมดาล่ะ ใบพัดยศนี่ก็สิน้อยหน้าวัดอื่นมันก็บ่คือนะครับ โดยเฉพาะอย่างยิ่งหลวงพี่เพิ่นก็ได้เป็นพระครูเป็นอิหยังลักษณะจั่งซี้นะครับ เฮาก็ต้องเฮ็ดให้มันคือๆ แหน่นะครับ เป็นการให้ประกาศบอกให้พี่ๆ น้องๆ ชาวพุทธบริเวณใกล้เคียงได้ฮู้ว่านี่เด้อ พระครูบาเพิ่นได้มีการเป็นพระครูขึ้นมาแล้วนะครับ ต้องประกาศ ถือว่าเป็นเอิ้นพี่เอิ้นน้องมาร่วมทำบุญนำ ถือว่าเป็นเรื่องที่ดีๆ ซึ่งชาวพุทธเฮาก็เคยเฮ็ดมาแต่ทุกๆ สมัยมาล่ะนะครับ แต่กี้แต่ก่อนก็ได้เฮ็ดมาอยู่จั่งซี้ล่ะนะครับ การฉลองศาลาหยังก็แต่ แต่อยากได้มหรสพไปทำการแสดงนี่สิเฮ็ดจั่งใด มหรสพก็คือราคาสูงแท้เนาะ ราคา 300,000 400,000 แต่ละคณะนะครับ ก็อยู่เยื้องๆ ประมาณนั้นล่ะ เอ๊ะ แล้วเฮาสิเฮ็ดจั่งใด ผมก็เบิ่งๆ แล้วหลายๆ วัด บางวัดจั่งซี้เด้ บางหม่องบางบ่อนนี่เพิ่นมีเจ้าภาพใหญ่ๆ ผู้เป็นลงทุนให้ เฒ่าแก่ใหญ่ๆ ผู้เพิ่นมีฐานะคือๆ หรือว่าเพิ่นมีเงิน ซ่อยเหลือตนเองแล้วก็ซ่อยเหลือสังคมนะครับ เพิ่นก็ได้เป็นผู้ว่าจ้างให้ บ่ว่าสิเป็นคณะใดก็แล้วแต่นะครับ ไปจ้างให้ไปงานเด้อ ในงานวัดนะครับ นี่ก็ถือว่าเป็นเรื่องที่ดีนะครับ แต่ทีเนี้ย หลังจากบางหมู่บ้านนะครับ ก็บ่มีละ เฒ่าแก่ใหญ่ แต่เฮาอยากเอาในส่วนรวมนี่เฮาไปเฮ็ด เฮาเฮ็ดจั่งใด ผมก็มีแนวคิดว่าเฮ็ดคือหลายๆ หมู่บ้านเพิ่น หลายๆ หมู่บ้านเพิ่นก็เฮ็ดคือกันนะครับ เกี่ยวกับเรื่องการเปิดเป็นสวนสนุก ให้พี่น้องได้ซ่อยกันจ้างหมอลำ นั่นก็คือเป็นการเก็บบัตรผ่านประตู การเก็บบัตรผ่านประตูนี่ ผมเบิ่งๆ แล้วหลายๆ หมู่บ้านที่ผมไปใน 2 ปีผ่านมาเนี่ย ผมก็ได้ไปเบิ่งหมอลำแทบทุกคณะนั่นล่ะนะครับ ไปเฮ็ดวิดีโอ ไปถ่ายคลิปถ่ายหยังแหน่ เพราะว่าอายุปานนี้แล้วก็บ่ฮู้ว่าสิเฮ็ดอิหยังนะครับ ก็ไปถ่ายคลิปวิดีโอนะครับ สร้างช่องของผมนะครับ เกี่ยวกับคณะหมอลำเนี่ย ไปเบิ่งหลายๆ หมู่บ้านเพิ่นคุยกัน ก็มีการล้อมตั๊ว ล้อมรั้วสังกะสี แล้วก็มีการเก็บบัตร เก็บบัตรให้พี่ให้น้องได้ไปซ่อยทำบุญเด้อนะครับ ซ่อยทำบุญเป็นการจ้างเนี่ยนะ หมอลำ 400,000 บาทนะครับ เพิ่นจ้างมานี่เฮาสิเฮ็ดจั่งใด ซ่อยกันแหน่ เนื่องจากว่าทางวัดทางคณะกรรมการก็บ่มีทุนมีฮอนนะครับ ผมเบิ่งแล้วก็เป็นเรื่องที่ดีนะครับ เป็นการขายบัตรให้พี่ให้น้องอยู่หน้าประตูนี่ เพราะว่าเงินมันหลายบาทนะครับ เงินเป็นรวมๆ 400,000 บาทนะครับ หลายแฮงสำหรับพี่น้องวัดชาวภาคอีสานเฮานะครับ แต่ว่าคันมีผู้จ้างให้ก็เฮ็ดคือกันนี่ก็ได้นะครับ เฮาก็ไปล้อมผ้าล้อมหยังเอา คณะกรรมการผู้เพิ่นจ้างให้ก็ถือว่าเรื่องดีนะครับ เฮาก็ต้องหาเงินเข้าวัดเข้าวาเพื่อสิเป็นการหารายได้ เว้าง่ายๆ คือที่แน่ๆ ก็บ่ทันอยากให้เบิ่งฟรีล่ะนะครับพี่น้อง บ่อยากให้พี่น้องเขาเบิ่งฟรี เพื่อเป็นการซ่อยกันนะครับ บ่ให้มันมีรายได้ขึ้นมาแหน่ กระตุ้นมาแหน่ มันสิบ่ได้ทั้งหมด บ่ได้ทั้งหมด มันก็ได้ขึ้นมาบวกกันพอสมควรนี่นะครับ ส่วนบัตรต่างๆ นี่ เห็นหลายๆ หมู่บ้านมันก็สิอยู่ประมาณ 100 กว่าบาทครับ 130 120 140 150 ประมาณนี้นะครับ แต่คันนอกเหนือจากทางวัดทางวาบ้านเฮาเด้ แต่คันไปทางภาคกลางที่พี่น้องทำการทำงานสู้ชีวิตอยู่พุ้นก็ประมาณ 200 ประมาณนั้นน่ะ อันนั้นเป็นสวนสนุกเพิ่นนะครับ เพิ่นก็มีผู้ว่าจ้างไปจัดสวนสนุก เพื่อเป็นการหารายได้นะครับ ก็ถือว่าเป็นการส่งเสริมศิลปินหมอลำอีกแขนงหนึ่งคือกันนะครับ มีเฒ่าแก่มีหยังที่เพิ่นจ้างหมอลำไปแล้วก็ไปล้อมผ้าจัดเป็นสวนสนุก ถือว่าเป็นเรื่องการสนับสนุน แต่วัดของเฮาเนี่ยนะครับ ที่จัดขึ้นเนี่ย ผมเบิ่งแล้วเป็นการเก็บบัตร ถือว่าเป็นเรื่องที่ถูกต้อง เป็นเรื่องที่ดีที่สุดแล้ว บ่ว่าท่านสิมีคนเฒ่าแก่จ้างมาให้ หรือว่าผู้ใดจ้างมาให้ก็แล้วแต่ ทางคณะกรรมการวัด ทางคณะกรรมการโรงเรียน ทางกรรมการหมู่บ้านนะครับ สมควรสิมีการเก็บบัตรนะครับ แม่น 100 ก็ถือว่าได้ตีตื้นขึ้นมาแหน่พอสมควรนะครับ เพื่อเป็น บ่ให้มันขาดไปทั้งหมด มันก็เป็นเรื่องดี ทั้งพี่น้องหลายๆ หมู่บ้านนะครับ วิธีการขายบัตรเพิ่นก็สิขายอยู่หน้าประตู ขายอยู่หน้าประตูนั่นแหละนะครับ มีการโฆษณาประชาสัมพันธ์คู่มื้อ ก็ในโซเชียลมันก็มีโฆษณาประชาสัมพันธ์อยู่แล้วนะครับ ทุกช่องทางเลย พี่น้องเอ้ย ซ่อยแชร์ๆ บอกไป การโฆษณาประชาสัมพันธ์ หรือว่ามีรถ ใช้รถจักรคันหนึ่งแล่นประชาสัมพันธ์ในหมู่บ้านชุมชนบริเวณตำบลใกล้เคียง อำเภอใกล้เคียง หรือขึ้นป้าย เห็นดีๆ ก็คงสิขึ้นป้ายแหละนะครับ ขึ้นป้ายเฮ็ด ป้ายอังกฤษจักสามแผ่นสี่แผ่นนี่ไปติดหม่องสำคัญสำคัญ ผมว่าก็สิเป็นเรื่องดี บัตรราคาหน้างาน 120 บาท ราคานี่ผมเบิ่งแล้วนี่ 100 ก็เนี่ย มันสิเป็นลักษณะแบบยังอ่อนๆ อยู่ ผมว่า 120 140 นี่สิเหมาะสมที่สุดนะครับ ถ้าหากว่า 200 200 จังซี้ก็สิสูงสำหรับบ้านเฮาเนาะ ก็สิประมาณ 140 ประมาณนี้ล่ะ 140 ถอยนะครับ เบิ่งแล้วก็สิเป็นการเหมาะสมในหน้างานในนั้น คิดว่าส่วนนี้ก็คงสิตีตื้นขึ้นได้หลายพอสมควร และอีกตัวหนึ่งนะครับ ช่องทางอีกช่องทางหนึ่งที่บ่ผิด บ่ได้ว่าเป็นเพียงแนวความคิดของผมซื่อๆ พี่น้องที่มีงานนะครับ ที่ว่าเนี่ยนะครับ งานวัดเนี่ยนะครับ งานฉลองใบตราตั้งพระครูเนี่ย ท่านก็ได้ว่าจ้างหมอลำ มันจะได้จ้างข้ามปีอยู่แล้วเนาะ เฮาก็ลองไปโฆษณาประชาสัมพันธ์ทางวิทยุแหน่นะครับ วิทยุชุมชนคู่มื้อก็หลาย และอีกต้นหนึ่งนะครับ เป็นแนวทางที่สำคัญนั่นก็คือขายบัตรล่วงหน้า ขายบัตรล่วงหน้าก็หมายความว่าเฮาก็ไปฝากพี่น้องบ้านนั้นบ้านนี้แหน่ ซ่อยกันเป็นการทำบุญ ขายบัตรล่วงหน้าก็อาจสิถูกมาแหน่ บัตรละ 100 หรือบัตรละเท่าใดก็แล้วแต่นะครับ บัตรล่วงหน้า เฮาก็มีเวลาขายอยู่เป็นครึ่งปีพู้นล่ะนะครับ หรือสิใช้เวลาขาย สมมุติว่าบุญสงกรานต์นี่ เฮาก็ขายมาตั้งแต่ปีใหม่ หรือขายมาตั้งแต่ช่วงตรุษจีนจั่งซี้ก็ได้นะครับ หรือเป็นขายล่วงหน้าเป็นเดือนนะครับ เบิ่งแล้วพี่น้องเฮาก็สิซ่อยกันอยู่ดอก ก็ซ่อยกันทำบุญทำกุศลเพื่อได้เป็นหมอลำ ฉลองใบตราตั้งพระครูเด้อ ฉลองใบตราตั้งวัด ฉลองอิหยังก็แล้วแต่นะครับ ในการเฉลิมฉลอง หรือว่าสิเป็นบุญผ้าป่า หารายดอกรายได้เข้าโรงเรียน หรืออิหยังก็แล้วแต่ ขายบัตรล่วงหน้าถือว่าเป็นเรื่องที่ดีนะครับ มีหมอลำ มีหยังก็ว่ากันไป มีมวย มีหยังให้พี่น้องเฮาได้ซ่อยกัน อันนี้มันก็สิเป็นเรื่องที่ค่อนข้างที่มันสิมีการมีงานกันหลายขึ้นนะครับ แล้วก็ศิลปินหมอลำต่างๆ นะครับ บ่ว่าจะเป็นลำซิ่งลำหยังก็แล้วแต่ล่ะนะครับ เพิ่นก็สิมีการมีงานขึ้นเพื่อเป็นการส่งเสริม แล้วก็พี่น้องเฮาก็สิได้ม่วนได้ซื่นทุกหม่องทุกบ่อนนั่นล่ะนะครับ แต่ที่เว้ามานี่ก็หมายความว่าที่พี่น้องๆ เฮาทุกคนก็ถ้ามีหมอหลอกหมอลำอยู่ใดก็ไปเบิ่งกันเพื่อเป็นการสนุกสนานร่าเริง หมอลำคู่มื้อนี้บ่ธรรมดาเด้ครับ ทุกๆ คณะเลยนะครับ ผมเบิ่งทุกคณะนะครับ แทบทุกคณะแล้วล่ะนะครับ เบิ่งแล้วก็ค่อนข้างสิอลังการแฮง หลายท่านก็อาจสิไปเห็น หลายท่านก็อาจสิไปเบิ่งนะครับ ถ้ามีโอกาสอยู่ใกล้ๆ เคียงของบ้านพี่บ้านน้อง ก็อย่าลืมไปเบิ่งไปเชียร์ให้กำลังใจ แตกต่างกันกับหมอลำสมัยก่อนๆ หลายนะครับ ระบบเสียงระบบหยังนี่ โอ้ พิณแคนห้าว ตัวเหล้าขาวไปจักเป๊กหนึ่งนี่ โอ้ย หน้าฮ้านผมว่าก็เข้าท่าเด้ เบียร์จักขวดเนาะ อ่อนๆ อย่าสิไปกินหนักล่ะนะครับ เอา นี่คือเป็นแนวทางการจัดงาน การจัดหมอลำนะครับ ถ้าหากว่าพี่ๆ น้องๆ แต่ละหมู่บ้านที่อยากจัดการจัดงาน ในช่วงอนาคตต่อไปทางหน้านี่ก็ลองเฮ็ดคือผมว่าเบิ่งนะครับ จ้างหมอลำไว้ล่วงหน้า แล้วก็เฮาก็หาวิธีขายบัตรล่วงหน้านำพี่นำน้องบ้านใกล้เคียง หรือพี่น้องคนที่รู้จัก แล้วก็เปิดขายบัตรอยู่หน้าประตูนะครับ มีของแจกของแถมหยังก็ว่ากันไป อย่าให้พี่น้องไปดูฟรีนะครับ คือความหมายก็ว่าขอแฮงจากพี่จากน้องเพื่อสิมีทุนมีฮอนในการสร้างการนั้นอีกต่อไปนะครับ เพราะว่าเงินมันหลายบาท เงินตกเข้าไป 300,000 400,000 นี่บ่ธรรมดา ถ้าเฮาซ่อยกันผู้ละ 100 ผู้ละ 120 140 จั่งซี้ก็มันก็ตีตื้นขึ้นมาแหน่ แม่นบ่ได้ทั้งหมดก็ยังตีตื้นขึ้นนะครับ อันนี้ก็ฝากไว้อีกเป็นหนึ่งแนวทาง แต่อันนี้ก็หมายความว่าวัดใดบ่มีเงินที่อยากจัดการจัดงานหรอกว่านะครับ แต่ส่วนวัดที่เพิ่นมีเงินมีทองอยู่แล้ว เบิ่งฟรีโลดก็สิเป็นหยัง ก็แฮ่งเป็นหยังบุญหยังกุศลตั๊วเนาะ ผมก็สิจอบๆ ไปเบิ่งอยู่นำหมู่เจ้านั่นล่ะนะครับ ทางบ้านก็บ่มีปัญญาสิจัดขึ้นดอกนะครับ หมอลำก็แต่ว่าสิไปเสียนี่ล่ะนะครับ 100 120 140 คือผมว่าเนี่ย หรือเพิ่นให้เบิ่งฟรีก็สิไปร่วมทำบุญ จกไหซอยดาวหยังนำเพิ่นต่างๆ จั่งซี้นะครับ งานวัดงานวา ก็ถือว่าเป็นมหรสพอีกอย่างหนึ่งนะครับ นั่นคือหมอลำหรือทุกสิ่งทุกอย่างน่ะ ลิเก หมอลำ หนังหยังก็ว่ากันไปนะครับ ก็ลองๆ เฮ็ดคือผมว่าเบิ่งนะครับ เป็นแนวทางให้ทางคณะกรรมการหมู่บ้าน ให้ทางพี่ทางน้องที่สิอยากมีการจัดการจัดงานนะครับ ขอบคุณที่ติดตาม เดี๋ยวสิมีคลิปหมอลำจั่งซี้มาเว้าสู่พี่น้องฟังนะครับ บ่ว่างานจัดการจัดงานมหรสพหยังต่างๆ เนี่ยนะครับ จะมีหลากหลายนะครับ ขอบคุณที่ติดตาม ผมกำนันบ้านทุ่งพาเบิ่งหนังฟังลำนะครับ ไปนำกันเรื่อยๆ นะครับ ช่องนี้สิเป็นลักษณะจั่งซี้ อย่าลืมติดตามนะครับเด้อ ขอบคุณครับ สวัสดีครับ